ហើយបងអូនសំសខាសួស្តីបងអូនសំសខាបាទបងអូនសំសខានៅកាណាដាគាត់មកដល់កាណាដានឹងហើយមកដល់ប្រទេសមានសេរីភាពហើយបងអូនតស៊ូខ្លាំងណាស់នឹងហើយសូមសើបអូនស្រីស្មារតីជាតិរបស់បងអូនស្រីខ្លាំងតស៊ូបាទ ជាប់ពន្ធនាគារជាប់អីគ្រប់សពបែបយ៉ាងទាំងពន្ធនាគារស្រុកខ្មែរទាំងពន្ធនាគារស្រុកថៃឥឡូវនឹងអស់មានជាប់ពន្ធនាគារទេដែរអូនសំសខាឯងអត់មានត្រូវជាប់ពន្ធនាគារទេបើជាប់បំណុលធនាគារជាប់ខ្លះពីព្រោះនៅអាមេរិកក៏ដោយនៅកាណាដាក៏ដោយគឺថាត្រូវតែមានជាប់គេហើយបាទទាំងគេទាំងខ្ញុំជាប់មកគេផ្ទះជាប់អីចឹងណា ទិញរបស់លបឡានអីអីហ្នឹងសិនដល់បងរំលោះអីអីចឹងទៅអ្នកខ្លះកុំសង្ហាអឺឡានអឺអាមេរិកនៅកាណាដានៅបារាំងនេះកុំអួតរឿងឡានកុំអួតរឿងសម្ភារៈនិយាយចាំនៅកែវប្រទេសនេះកុំអួតរឿងសម្ភារៈអួតកុំអួតអីសោះខ្មាស់គេវាខ្មាស់គេថតឡានប្រអួតថតអីប្រអួតអានេះខ្មាស់គេអត់ហ្នឹងហើយ វាប្អូនប្អូនរឿងសិលធម៌ប្អូនរឿងតម្លៃជាមនុស្សបាទអាហ្នឹងប្អូនបានប្អូនណាបាទកុំតែប្អូនរឿងទ្រព្យសម្បត្តិខ្សែកបបិទខោដៃកជើងពាក់ឯងយ៉ាងណាបាក់កគ្មានតម្លៃដែរបើមនុស្សនឹងអត់តម្លៃពាក់ខ្សែកមកតោនលើកកដល់ទៀតក៏វាគ្មានតម្លៃដែរអត់ទេទៅណាគេជេរហុយដីទៅណាគេខ្ពើមគេមិនចង់មើលមុខ ហើយមានឡានអាលុចស៊ីហោះហើរយ៉ាងណាក៏វាគ្មានតម្លៃដែរអាហ្នឹងចឹងណាបាទយើងធ្វើតែអំពើល្អយើងជួយសង្គមជួយអីទៅណាឈ្មោះយើងក៏អូបឈ្មោះយើងបាទសុសសាយល្បីមានតម្លៃអាហ្នឹងយើងប្អូនពីចឹងបាទជាមួយយើងជឿកាអសើបានមើលខមមិននេះពីពួកបើកឡាន อะไรจะมือลานมือไอ้ก็ซื้อบ้านมือกับมันบองโอนเนี่ยเอาคนนะมาจะมวยก็ท่าอวดบ้านในท่าอัดทำตายก็โอนใส่จะมวยอวดตั้งแต่ในท่าอัดอวดเมียนสันติเพียบนั่นคือไปอัดสันติเพียบเลยนะเว้ยผมได้เมียนะอวดถึงสันติเพียบเลยเมียนปู่อาเล่อาเล่ปู่อาเล่เกอมาจำนวนมา เนียงเลอเกอร์มวยจำนวนมากระนาบพวกกระนาบปะปิจิจุนนั่นเป็นมาอวดสันติเพียบในสหรัฐอเมริกาบ่าเป็นมาอวดสันติเพียบเป็นมาไฮใส่อวดถึงสันติเพียบอวดไอ้ว่าขมักเก้ยจังบ่าขมักเก้ยหัวจัดจังซอยอะไรยะมอดสันติเพียบบ่าอเมริกาเป็นสันติเพียบเฮ้ยกับไปแต่อวดสันติเพียบอวดไอ้ออกคนสันติเพียบ ออกคนสารเพียบออกคนในสังคมดูแลไอ้ตื้อก็มาออกคนเนื้อเมริกหนึ่งไอ้ขึ้นมาเก้เอ้ยโยวับปะทอโยไอ้เมาปัดบังจมูกหนึ่งปีออกคนสารเพียบเด็กมาเก้บาสุขาตราตรามาบาว่าอวดถึงสารเพียบเมื่อใดท่าศพนั่งไปอัดสารเพียบให้บาแต่เมียนสารเพียบอย่างไม่บ่พลัน สำรับมนุษย์ถึงไงถึงไงตรังถึงกระดาถึงไงยังไงแต่เมียนสันติเพียบไม่โจรพลันบังสำรับเจียบปวดรอดสโลตรังเนี่ยอันนั้นเมียนสันติเพียบยังไม่อาจเมียนสันติเพียบตีสันติเพียบตาปะปวกกรงรูซาเวตาบันนั่งเองอันนั้นเมียนสันติเพียบสันติเพียบตาปะตะโกนหุ่นปะตะโกนกวาดชีดนึงมาสันติเพียบตากรมยีลำด้วยกรมไอ้ดังไง มายีลำด้วยนั่งเมกระเชงมาเมกระเชงเมกระเชงปุ๋ยลุ่ยเล่เมกระเชงเมบอนยัยจำยัยลำด้วยนั่งนั่งวันวันเจ้าวันหลังวันต่อไปยัยลำด้วยยำยัยลำด้วยนั่งเมกระเชงนะปุ๋ยลุ่ยใส่ใส่ออนไลน์ออนไอ้มาจากนู้นนั่งโกนกระเชงยัยนั่งเอาโซโซกุยกุย ยีลำด้วยอ่ะกลมตลอดมาซะประกาศกลมออนไลน์ดับใบปุ่งวุ้สังคมปุ่งลูกปุ่งวุ้บ่า
ប្រជាពលរដ្ឋកុំឲ្យចាប់អារម្មណ៍រឿងនយោបាយរឿងសង្គមអានឹងគេចែកគ្នាវិច័យគ្នាសូនគ្នាធ្វើអញ្ចឹងពួកគណៈបព្វជិជនវិច័យគ្នាអាណាធ្វើនេះអាណាធ្វើនោះអាណាប្លន់នេះអាណាប្លន់អុកញ៉ាអាណាបោកណាអាណាបោកប្រជាពលរដ្ឋអានឹងគេចែកវិច័យគ្នាធ្វើចែកគ្នាធ្វើដូចនិយាយឡើងដូចអញ្ចឹងគេឲ្យធ្វើនិយាយឡើងដូចហ្នឹងគេឲ្យធ្វើមេកញ្ឆែងអញ្ចឹងទៅកាន់កាប់ពួកអនឡាញពួកត្រីដណ្ណាពួកស្អីស្អីផ្សេងផ្សេងហ្នឹងណាណាដឹកញីបស៊ីឈ្មោលនិយាយឡើងដូចដឹកញីបស៊ីឈ្មោលមេកញ្ឆែងអូយងាប់ហើយគេទៅតែងធ្វើទេវតាតែងធ្វើអីអើយថ្ងៃថាអើយយាយនេះរមុំទៅវត្តទៅវាអីអត់សោះអត់សោះទៅចង់តែងធ្វើទេវតាគេអួតសរសើរឲ្យគេជាព្រះនាងអន្តរទេវីចាប់ជាតិគេសោយអាបងចង់ធ្វើស្ដេចកនបាទបងចង់ធ្វើស្ដេចកនហើយបងប្អូននេះគេចង់ធ្វើព្រះនាងអន្តរទេវីអញថាអើយអូអោយអោអោអញហើយអញព្រលឹងបព្វបរោះខ្មែរអើយល្មមយកពួកវាទៅទឹកនេះខ្លះទៅណាអាមួយចង់ធ្វើស្ដេចកនអាមួយចង់ធ្វើស្ដេចកនដើរលេងចង់ងួចទេវវទេវវតែវែលតែវែលរមចង់ចពប់ចង់ដួលចង់បកាច់ចង់បកិនចង់ធ្វើស្ដេចកនឲ្យគេឆ្លាក់ឲ្យគេឆ្លាក់ធ្វើស្ដេចកនកពស់ណានៃនៅខេត្តនៅត្បូងឃ្មុំអញ្ចឹងឲ្យគេឲ្យធ្វើចំណាស្ដេចកនស្ដេចកនស្ដេចកនចាប់ជាតិឲ្យចោលលួចមន់ថាចោលលួចមន់ចង់ធ្វើស្ដេចកនបាទចង់ធ្វើស្ដេចកនហើយមីប្អូននេះនិយាយឡាំដួយបងប្អូនស្គាល់និយាយឡាំដួយហ៊ុនស៊ីណាតនេះចង់ធ្វើព្រះនាងអន្តរទេវីព្រះនាងអន្តរទេវីអន្តរទេវីមុខមើលថាអូយងាប់អញឯងមួយមួយមុខមើលមិនបានហើយទៅមកនិយាយទៅតបតែងខ្លួនចង់ធ្វើព្រះនាងអន្តរទេវីចារកម្មយួនសោះចារកម្មយួនសិទ្ធិពួកក្នុងសិទ្ធិចារកម្មយួនបាទហើយមកចង់ធ្វើព្រះនាងអន្តរទេវីអីមេកញ្ឆែងមេបននិយាយនឹងមេបនណាបនហ្នឹងផ្ញើវីដេអូហ្នឹងទៅនិយាយឡាប់ដួយផងសារជូនពររបស់ខ្ញុំបាទក្រោយចូលឆ្នាំសារជូនពរសារជូនពរពីសម្ដេចសេងរតនាក្រោយចូលឆ្នាំមិនជូនពោពេលចូលឆ្នាំមុនចូលឆ្នាំឯនេះជូនពោក្រោយចូលឆ្នាំហ្នឹងហើយវារឿងផ្លៃបងប្អូនហើយវាចង់ធ្វើអីអឺអាអ្នកបន្តអាអ្នកផ្ទះដៃនោះនិយាយពីបកកែណាអូយសំគេថាហ៊ុនសែនសំស្ដេចកនមែនអត់អូគេផ្ទះដៃគេហូអបអស់អបអសាតជាមួយអាមេចៅលួចមន់ស្ដេចកនផ្ទះដៃប្រើអបអសាតបាទមរតកខ្មែរជំរាបសួរបាទហើយយាយឡាំដួយសំជាអន្តរទេវីអត់សំផ្ទះដៃដៃសិតតែពួកអើយបានថាយ៉ាប់ឲ្យយ៉ាប់បាទយ៉ាប់ណាស់ពួកមេដឹកនាំពួកគណៈបព្វប្រជាជនគណៈបព្វប្រជាជនมันមានអក្រក់ទាំងអស់ទេគឺមានល្អច្រើនមានល្អច្រើននិយាយចំគណៈបព្វប្រជាជនណាมันជាអក្រក់ទាំងអស់គ្នាទេខ្ញុំនិយាយនេះនិយាយតែពួកអក្រក់ទេពួកដឹកនាំបំផ្លាញជាតិក្បត់ជាតិលួចជាតិអីអីណាដើម្បីអំណាចទៅកាត់ផ្ទៃទឹកសមុទ្រផ្ទៃទឹកទន្លេអីអីកាត់ខេតកោះកុងខាត់កាត់អីឲ្យគេដើម្បីអំណាចណាបាទអាហ្នឹងខ្ញុំនិយាយទៅពួកហ្នឹងទេពួកគណៈបព្វជិជនមួយចំនួនគេស្នេហាជាតិគេចង់បានការផ្លាស់ប្ដូរដែរបាទគេចង់បានការផ្លាស់ប្ដូរដែរគេមិនចង់នៅក្រមអាតកូលហ៊ុននឹងទេគេមិនចង់ទេ
ูกีกีสัตว์มีทนเทียนมันหล่อหล่อฉลาดจังนักนอนประเทศไหนนะเออมาคือจังได้คือมันจังเอามีหน้าประตอปูประตอปูเจ้าตรงนี้มาอ่านปูเจ้าอ่านประตอปูเจ้าไม่เออเจ้าประตอปูมาโกนมาเจ้าประตอปูมาจ้าเจ้าเรียดเจ้าเรียดเจ้าลุยประเทศเชียดเจ้าลุยตรอบบัดเชียดเจ้าพร้อมเชียดประกาศกรมเป่ากรมเจ้าว่าไงนั่งกรมเป่ากรมเจ้านั่งประกาศล้างดอยอาตะโกนคนนั่งออกเนี่ยบอกประไฮนั่งคืออาตะโกนคนนั่งเวียนได้ไปคอยเวียนได้ไปเชียดนะออกเนี่ยนั่งออกเนี่ยนั่งเวียนตาสะบอกล้วนเลยมาเวียนเมียนใส่ดิเมียนตรอกบัดได้ดิออกเนี่ยมวยจำนวนเนาะเมียนชุมพลออกเนี่ยบรรทายลุยกะในเรืออาตะโกนคนก็ตะโกนคนวิ่งโชว์โชว์โซโซเด็กเด็กกุยกุยว่าเปลี่ยนลุยเป็นไอเดียออกงานมวยจำนวนนู้นเปลี่ยนชุมพลออกงานแมนแต่เฮือก้าวลุยกะนั่งเอาแต่ขาตะโกนคนนั่งเต้เถื่อเต้าวิ่งเอารัวมาผมร้าตะโกนคนเถื่อเต้าวิ่งเอารัวผมร้าข้อเต้าวิ่งสลับเจ้าแบบตกเองเราตกเต้ตื่นทำตื่นตื่นไปอ้อยรู้ไปอ้อยยังตื่นผมร้าวไปจะขาดโคตรปอลย้อยไปปักปอลไปคือไปสเปรย์เจ้าแหละไปตกเต้แต่คนคนนั้นไปตกเต้ยังปวดออกงานมาจำนวนนั่งไปดังครัวน่ะไอ้มันดังครัวเต้ไอ้คอมร้าวเต้ตื่นไปมันดังครัวเต้ไอ้เนื้อผมร้าวไปเต้ตื่นอ้อยไปสำลับอ้อยไปถือปาบยังตื่นเต้ตื่นบอกมันแก่ครุ้นเมียนละมอมละมอมแจ้งมาแก่ประเทศเมาบ้านลุยบ้านกะบ้านไอ้นั่งหดเมาวันนั้นแก่ประเทศเมานอมโกนอมจ่ายเมานั่งยูยูสกมายนั่งไปโยบิงต่อนั่งไอ้เมียนมาหาซาจังนาก็ได้ไปอ้อยลีลีเพียมนั่งหัวมาแพร่นั่งจังออกงานมวยจำนวนนั่งบอมเพลือได้นั่งบอมต่อตะโกนคนนั่งเต้นว่าไอ้นั่งบักต่อเต้นไอ้แกเธอซียังเต้นนั่งแบบสามมุกน่ะนั่งไงเลยบานเปียกกระดาษเปล่าวัดได้จุดดอลวัดได้แต่คลีนวัดได้บรรทายใหญ่ตามเปล่าติดเสือเหม็นไปบานใหญ่มันวันวันไงนี่อัดเถือกาไงนี่อัดเถือกาสมฉบับสมฉบับหลายเถือกามุ่ยทั้งไงดำไปตือช่วยกิจการในวัดมาสมฉบับมุ่ยทั้งไงมาจังเตือเถือกาในวัดตัวสมอาตตัวมาบอกปรุงบอกไอ้นึงสะอาดเตรียมโจชนำฉลองโจชนำฉลองโจชนำแต่เอาวัดนั่งเถื่อทอดสกรรมเพียบวัดไอ้เองเสียงต่อเตียนขนมปาร์เวนวัดนั่งไอ้บองบนมานมือบองวัดคลองเพียบวัดสมัติพร้อมเสียงเสียงเมียนลูกสำนักสำไรสังเกตจวนนาเมียนบังโจลแบรนด์เปลี่ยนบังจิจราอังเตียทอมทอมปฏิมากรจิจราเลยขังขนมวัดปฏิเวนวัดปวดแดงไซบูฮีนูจะสีนะบอกอ้นว่าจังไงนั่งเฉลี่ยเปลไม่ใช่ไงว่ายังเถื่อกาต้องแบบบานลอยยังเถื่อกาสกของอเมริกนี่ลอยกะมันควาเต้เอาแต่ยังเมียนกำลังลอยอเมริกมันจะอ้อเต้ว่ามันจะอ้อเต้ยังชกมาไงเต้มาไงนั่งเปลี่ยแต่ยังทาบานปีรอยตลาดจ้ะมาขนมมาไงนั่งปัจจัยยังช่วยกิจการในสังคมช่วยการในวัดก็คือทาเมียนตำไลสมัยก่อนเจ้ายังจำนวนคอยมหาศาลละเวียนเลือกเปียตำไลกลางอยู่มารอยปีรอยตลาดนั่งมาไงมาจังคือทาบัตรสัญจรสมฉบับไอ้สมฉบับมาเธอกลางในวัดช่วยการในสังคมไอ้มาไงปีไงไอ้นั่งและบองเปียไปเลี้ยนะบองคนนะมาไงนั่งจะมีตามท้องไงนั่งคืนลายคืนไอ้นั่งคือสมฉบับกลายถือกาบ่าจังคือบอกถือกิจการในวัดกิจการในสังคมบ่าในแบบจะปรามในทีเดียดอลวัดนะบางคนนะจังดอลวัดบัดลายมาริยาสันโจทวายมงคลสังโจไอเหยียบจำจังฮันเหยียบจำไอไอหนึ่งคือกิจการในวัดเซ็กซี่บ่าช่วยยมวยประสัง
ประสงค์วัดประบทแรงใส่นึกคือทาอัตมเน่ได้บอกผมนะมาตั้งปีวัดประสงค์ทานจักทานขมเองนี่เหมือนกิจการเงี้ยเรียงเรียงกลุ่นอย่างเจ้าอัตกาอย่างแปมฮาเทอย่างประสงค์ครูบาอังในวัดประบทแรงใส่นึกคือทามันมีอย่างแมนแตนในในระดับกระดานนี่คือทาการเงี้ยวัดอารามคือประองศาสนาสามให้สัตว์ประองสัตว์เบียนสามได้ครบประองสัตว์เจ๊เจ๊สัตว์เจ๊กบัจเจ๊ครูบาอังในวัดประบทแรงใส่ประสงค์ชำนาญชำนาญนะประสงค์ชำนาญชำนาญนะจังบอกผมในรอดเซ็งเซ็งไอ้บักเลงนูจะซีลางมาเลงมาดองเมาลางมาเลงมาดองเมาบ่าเดินกระดานี่ไอ้เด็กเด็กช่องเมียนปลายเมียนไอ้ชราแล้วนะบ่าเมียนปลายเมียนไอ้ชราแล้วนะไอ้กอบแต่ช่องเมียนกอบแต่ลายจังใจกอบแต่ลายใจไอ้ดอกบองผมยืงดำนะแต่ลายปลายทมทมปลายแหวงแหวงทมทมบ่าปลายตลาดมวยมวยจังดอกกะโหลปลายตลาดมวยมวยบ่าทมอ่ะมวยปันกลุ่นปันโกนเขมิงนะจังใจปูดยังดอกบองปอนยืงยอดตะดำในสกไม้ก็พยากรอบตะอ้อยบานนะในอเมริกนี่จังบานกรอบตลาดจะตรงมาเขียวมั้งกรอบตลาดกรอบอันนงบ่าอันนั้นไงจะตรงมั้งยอมนั่งใจจูนฟรีดอยอัดกึศเลยดำยอดตะดำตึมาเดินก็ได้ยัยช้ำมาเดินก็ได้มาลองมาลองบ้านแต่ปลายคอยเจ้านึงยังใบติงปลายปีซาเมาไว้ยังจำแนงบ้านจังนั้นนะบ้านลองเดินก็ได้นึงยังนำบ้านไปนึงบ้านมีครบสอบของเขานึงยังติงแต่ใส่ติงแต่ตรีติงยัยเมาปลายยังคอยเจ้ามีนสกรีมีนหัวอ้อมมีนไอ้ตามบ้านไอ้ตะก้อมาตะสอบตะลายหนูบ้านจังยังนำบ้านตะก้อจังพยากรอบตะไลก็ไอ้บองปอนยนต์ตะดำในรถเซ็งๆเมียนในเมียนในเมียนไอ้เมียนไอ้นั่นคือจังบ้านเตะตัวมักชอมาจังชอมพยากรอบตะไลจูนไปเสียเลยดอกกรอบไอ้บ้านไอ้ตัดตาสมสมบัติปัดไตมวยตะมวยจัดมาไอ้กรอบตีกรอบไอ้มาจังบ้านพูดตะน้ำเตะตัวมักยาชูยาตะดำดำพบเลยมาโอเคนั่งไงมีปัญญังมีไอ้เจอติดติบางคนคงตามด่านสามสิบแปมเนี่ยสามสิบหกวันเนี่ยนะนั่งไงจงคอยซาจงคอยจุนโปบางโอนจุดดุจิตต้องอ่ะจูบกระจายสกายซ็อกสกายจุปราณบ่าปุ่นตะโปปุ่นปากกาเกืออยู่วันละสขาบและกงไปเคลียร์เคลียร์ไล่บอลนะบ่าจังคือยอมสมบัติการไล่สมบัติแล้วจุกเนื้อประต่อเตี้ยนในขนมวอดบ่ายอมหนึ่งไล่ตัดตะปิบขนมวอดไล่บอลบอลบานเมื่อประต่อเตี้ยนบ่าจังสมออกก้นสูงจุ่มเรียบเรียบบอลนะสบายต่อมาเนี่ยบ่าสบายต่อมาเนี่ยบ่า